OK，啊。各位聽眾，閣再歡迎人都對來收聽咱福建的節目。這個禮拜，我人會共人講幾个故事。我人會特別嘉賓是，等下我跟人講，這這物件袂丟的，開哦。出來啊！我人老家來，來我講幾個故事是英國的。 Hello，大家好。閣有老鳥頭家。 Hello，大家好。我袂記啊，隻頭家。落氣。閣半鹹甜。 Hello，阿好。閣有四百九。大家好，四百九です。閣有不袂使講。呀！ Hello。驚驚。閣有大粒頭。歡迎歡迎。閣我講過。閣有麥音啦。不都麥呀。唉。大家無效應袂曉。啊啦，我無看到咱邊，我毋知。上個個有鳥啊，家長。 Helicopter, helicopter。哦，helicopter，歡迎 helicopter。helicopter 個幾個是講了，你夠講過。是，helicopter 是講迄个咩橋仔頂的啊？噔噔噔。對對對，阿 U 的橋仔頂。啊。有笑。OK，跟住 continue of 他的 story。有有有有有，OK。了，閣有講過，講過我無無無講。哦喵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 。喵。我都加工。哦，加工我啲啊。無咩？有加工咩？啊，哦喵，你無聲音啊？有有有。應該是校長啊，校長。阿龍阿龍。哦，阿龍。嗯嗯。無出聲，無出聲。OK，來，咱欲學做阿丁，毋是欲學 helicopter，helicopter 講下伊个伊个接入去講伊 update 伊个 helicopter 的幾個事來講。 OK，你會記頂擺我共你講，伊的一个欉就 lightning strike 了，伊欉死去了，伊人去站無無做 any ritual 啦了，真正是 staff 就就這一杯哈，啊，對，嚇，所以啊最近的是啦，around 兩三個月前啦，彼个hotel 愛做一个 project 啊，伊愛 renovate，I mean 伊愛 extend 伊 swimming pool，了愛做 water park 去你做。哦。嚇，so 有个 area 伊特別啊 clear the 啊 grounds 啊，because 伊人有吞 quite a big space of 啊地個嘛，所以伊愛佔伊佔物咯。了伊人閣再 start 伊 project 啊，無去做啥物 ritual 做一道佔伊欉爾。啊，哎呀，所以伊人你講頂到學著啊，頂到驚毋敢啊。嚇啊，了伊人無學著，所以伊人閣啊，伊人袂記起啦，because 這 project quite 大嘛，maybe 人 overlook 這个啊，這个位啊，都未做 ritual。So 啊，like 3 months ago，伊人 start 這 project 啦。Then 啊，最近嘛是 MCO 咯對。了，of course 啊，這个 MCO 是啊，hotel 本袂使開嘛。了啊，伊人有啊幾人的 staff，都都對去 hotel，都個 hotel 佮啊，像佮 finance HR 愛去做 salary 係咪會使去啦？OK，所以這是 from 我的 ex colleague 的，伊是 from 啊 HR human resource，福建話叫咩 human resource？知哦，真師傅。啊，金書波，金書波，人無人書波。無啦，你錢啊，頂時我毋知對梅阿龍嘅知，你係使人嘅錢會使嚇。嗯。所謂這 friend 是番仔查某啦，伊就都對去 hotel 就做啊 salary 咯。啊，發線路啦。啊，so but 伊 because 伊人是隨上加啊 partial work 嘛，所以人無 work time，所以伊去 around 啊個8點幾暗暝才去咗。哦。啊，就做嗰個啊 salary 啦。嗯。 So 啊，伊講 before that 啦，伊有聽到啦啊，有幾若個查埔的 staff 啊，咧個 hotel 咧啊，吼啊，暗暝時有看到淡淡薄影的款啊，tapi 人無去管啦，伊看到影爾嘛。對，所以 but 這個查某伊去 office 是8點幾個月，所以伊就做做做做做甲伊的啊物件吼啊，未了未了時了，伊 hotel 的啊 general manager 啊入來啊 office 就，了伊 general manager 共伊講啊，這個啊 reception 小的。伊按怎閣有人愛 check in，按呢點聲咧，伊人閣愛來人，人應該是大概講 MCO 人袂使避啊嘛，叫你人去位啊嘛，免閣來人嘅嘛。了了，伊的 GM 就行去後前問看你人敢人講話，了伊的 reception staff 就 blur 咯，伊就講啊，我人都無共半人講話。嚇，所以伊的 GM 講哦，可能伊伊伊看著毋對物件啦，所以伊就。伊就講啊，哦，不要緊啦，伊就轉了咯。了我的朋友閣照做伊工咯。啊，了伊伊就驚啦嘛，伊就較尾啊，欲做伊物件做予伊了咯。所以伊做了個10點幾呢咯，你就行出去 from 伊 office 過彼個 lobby 咯對。了伊伊 feel 到一個物件欲接伊咯就。啥物件轉伊了，after that 伊就冰山去了。伊你你你朋友這 HR 的朋友啊？啊，這 HR 朋友有過過一擺有著彼个物件，伊啊，伊有較 weak 的啦。了伊冰山去了了啊，reception 的 staff 看著咯，伊人嘛較尾啊，較尾帶伊去伊 hostel 咯。了了啊，伊人叫彼個。啊，你是做啲嘅有來咯。你是做啲 office 入邊嘅冰山去，還是 on the way 轉去？啊，lobby 呀，伊出來放 office 嘅。 OK。了伊人就叫彼個你啊叫彼個啊 ustaz 來咯。了啊 ustaz 來啊，ustaz 就啊較尾啊念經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 了嗬，伊就請咯。啊個啊個，我點鐘反正啦，咧伊就請咯。了啊，伊 ustaz 講啊，我知你請啊，tapi 彼个物件啊未出來 from 你個嘅。了伊共伊伊伊伊伊 wake up 咧就咧共 ustaz 講啊，你講著我的 right shoulder 真正 heavy 啊。伊講著彼个物件到你的 right shoulder，伊講伊 ustaz 講伊一人袂搞毋掂，伊袂 settle 這個這個 case。哈。所以伊伊叫伊叫伊的嗰一個 ustaz 的 friend 啊，from 嗰一個 kampung 來做，takes another half an hour to arrive。So 兩个 ustaz 就大念經咯，你一個在冰山去咯。啊，伊聽 according to 別個佢講啊，彼個兩个 ustaz 啊，本袂 settle 就。念經念經，因為彼個鬼，伊講無夾門啊，無夾門，because of 伊人無玫瑰啊，浸。長了閣無予人啊 notice 啊，了伊人啊，伊人 call to 伊人的師傅啊，咧 ustaz，伊人的師傅是 from Indonesia 的，嚇，所以 over 啊 handphone 的 loudspeaker 啊，伊人參伊師傅白白念經哦。哇，個 handphone 滿會哦。啊，了嗱，沙咧白白念經念啊，個一點鐘較加你就啊，到尾係咧啊。啊，啊就講啊，啊 throughout 第一點鐘的 process 啊，吼，啊，伊有揪彼个 ustaz 的頭毛，有拔咧 ustaz，有整伊人，欲整伊人，tapi 伊人閃 manage to 掉啦嚇，伊人閃掉，嚇，然後啊，搞搞搞尾啊個一點鐘啊，呢吼，伊人三間都 manage to 掠到伊哦，掠到喺到一個波內面的位，遐包伊起來。伊講是一個啊，真正舊真老的查某咧啊，無共問界人，所以講啊，伊有殺有 on behalf the hotel 共伊人 apologize 啊，講伊人啊愛做這 project 伊人 overlook 這個 part 啊，啊，所以啊，這是伊 latest 啦。哦。伊人閣無 learn from 伊人係啦，叮當就有就是哦。唔是斜講斜講無去想到，啊是伊 staff 無相人啊，伊 management 無相啊，無講。咩？The only most of at least 30 to 40% staff 閣有蹛彼邊個的。啊，so the one that even the few key person 啊，閣有蹛彼邊個的。有可能因為 management 無相信咯。 Yeah. 所以係真嘅，其實 management 的嘛，management 無相信，伊 staff 嘛袂做 anything。嗯，I don't think 是無相信啊，because 佢哋是還 kampung 啊，伊人 quite familiar 這事啊，伊人規日叫 ustaz 來啊，so stay 啊，物啊，伊人誠 common 嘅。neglected 就真無去想。無就是無就是伊有可能感覺到，哎呀，last time already 按呢款有可能伊無佇啊。啊，maybe 咯。個白字啊，成個請走了。啊，有可能上個 already 走了，that time 有可能啊。我人人是按呢款的嘛，有當時是哎，有可能走去啊，發爛渣走去啊，毋愛再閣佇。對對，but 這是 quite 著過啊，人應該會記的嘛。應該都欲做淡薄 for 伊啦，或者伊有佇無佇不好，阮都欲共伊講，予伊一個 notice of evacuation。啊，你欲叫 evacuate 嘛？走去別个層。無關走，你都欲予伊 notice 嘛，伊嘛都欲揣厝長搬。好不好？我搭搬住。哎喲！你嘛都欲予伊揣一個媠的厝長搬，你予伊點聲嘛？按呢厝長咩？啊，個就是個新的鬼故事要來講講，加講我加講。我毛毛菇，毛毛菇啊！我等叫位，我等叫位，我等叫位。你使講，等下叫位，你閣睏。你使講，你使講來講。我無睏啦。你講，你講。哦。你無開 video 啊？當然。有啊，開掉毋是啊，嗰個時期啊。攏看著 video，毛毛菇。無，等我看。有啊，好了。嗯，沒有。無看到。有啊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 。無。無。好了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 。啊呀呀呀呀！啊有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 啊。啊有啊嚇。啊有。 slow 啦。哦，無，這個是 baru baru 爾的，因為這放是真正真正 hot 人關心是咩？哦，哈哈。比較這個物件啦，這個病。問講阿莫子啊，這個毒，我知我知，等陣閣再著。然後我 friend 伊佇香港七六國，伊 airport 做，所以拄拄好一日，伊有做十二個拄拄好是十二個骨灰。哦。愛送轉去上海。嗯。 OK，然後。伊無做這個 flight，normally 是這個伊人是愛共 passenger 家己 carry，了若是講無 passenger 來講，伊人就愛放入去後尾 cargo 的好快，就是個後尾吊筆嘅咯。因為吊筆彼邊是無 roller 的嘛，伊是真正碗佮彼個洗桶的有的，所以伊人有 partition 紮紮紮起來，所以伊有十二公的骨灰咯。了伊人無放 put on tray。了 put on tray 了，伊人無 stack 起來了，綁好勢了，了做 fence 起來啊，綁好好啦，無 make sure 袂改啊，袂破咯。所以毋知乎一日伊就飛轉去 2 hours flight，2 hours flight 了就飛飛轉去上海，了 turn around 係嘛，做一點鐘了，disembark 了啦，passenger 出了，cargo load 了了。就就轉來啊咯，就轉來啊！了伊人 discover 著一個骨灰破去。哦。嚇破去，伊下跤的 deck 伊有兩個 deck 咯，一個頭頂的 deck 無事，下跤一個 deck 碰著破去。了伊破，閣毋是講破甲真正 terrible 啦，伊是裂了，伊開嘅伊的粉加落落來，伊 ash 加落落來。了了加落來了，伊應該是這个上海的伊的彼人彼邊的 cargo 的 staff 無無，I mean 是算這是講清清啊，無去管伊按呢款。了因為 cargo 只垃圾的，了伊就轉來啦，飛機就轉來，了閣是拄著我拄拄好我朋友，伊佇做到頂有食飛機，next flight 愛入台北，了了入伊就感覺著開伊的步起來，咱塗跤真正濟粉，了伊本無去插銷，了伊看到一支遮爾。尖尖的，yes，無無割喙甲了，伊無割喙甲了，閣有春。了伊講想講毋知是蝦米物件來，了伊本伊閣衰，伊一頭牙跤踢踢出來。哈，踢跤踢踢出來，了伊就是叫閣 repack 過另外一个 cargo 愛過伊台北了，了伊就講按怎有彼个 divider 炸掉的，按怎後尾有一个人，伊看到一个影。啊，是來啊咯，物件來啊，你講伊做的是啊啊，因為伊的 cargo 吼，伊伊的彼個 divider，伊是頭頂掉落去下跤，伊是帆布來，伊伊是 manually 家己複起去的，所以伊頭頂是佮下跤是會看過的，是中央看袂過爾的，所以伊就佇頭頂的 gap 看著，了伊就掩下跤，按怎看無著？你個是講是 ground engineer 佇做物件，了伊攏無插。然後，了接著伊閣再去拆咯，拆別項物件的時，時伊看到一个穿 I think 烏烏的，伊共我講烏烏的，伊講烏烏的人，跍佇彼邊揣物件。Yeah yeah！伊但伊無講話，伊無講話，伊無講話，伊無講話。伊等甲交尾時，伊變過來的時啦，因為 cargo 伊的火是 orange colour 的嘛，看無咪清楚的嘛，暗暗霧霧的啦。了伊伊伊看伊真正久，伊可是我是百里 star，伊變過來時，伊 show 伊的 hand，伊講一支遮爾無佇去，了伊伊 immediately 伊想著，伊好一支物件，伊無才踢出去外口爾，無久大概 maybe half an hour 前，伊去揣，原因伊的伊的彼个物件，予人毋知啥物物件壓過啦，喙才喙喙個了去。哈，喙去，了伊伊無伊無通做啥物啊咯，無無解決，伊直頭骨灰咪是來放放好啦。骨灰咪是來加喙的，應該是 Q Q 起來。也來加喙的咯，無啊，伊著 tarmac 位按怎會 Q？嘛。伊著 tarmac 按怎 Q？伊加了加了入去彼个塗跤內面了，是沙是本本本無，了了伊伊就。去頭頂咧，伊無做物件咧，伊叫別人去做咧，伊走了。伊本無去交代啥物物件，伊走走到袂好袂好。送人送人。了了，結果伊講伊對到厝，伊看病。看病甲真正食力哈。了伊講死人才有去道醫無？你去揣揣師傅咯。哈。這這是頭一頭一單啦，第二單，等陣我我講，伊是講佇 toilet，毋是佇另外一个 toilet 的。上一個人啊？哈。毋是，這是 crew 講的。哦。哈。別人別人。別人，你煮幾卡？這就是你。我有，我是袂使講。啊，講。 OK，看 YouTube 啦。看 YouTube 嘛啦。我 try 看別人的先。但我看無人時候，我就講，那時候看別人有用家己告訴你，咱看 YouTube 咱使去看嘛。別人咧。無你是鬼故事啊，無對。啊，別人啥？這个，這是ketupat，無 putu mayam。 Putu mayam 無鬼故事最近。最近溫關呀？最近我我我我頭想講較早我共你講過，你莫去管啊，反正物件吼，你 ignore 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 了吼，一陣的時，你會感覺著誠 peaceful。I'm enjoying my peaceful time now。哦，欸，所以看著啊，無變 peaceful 的吼。我我袂看著，but 彼个感覺無了咯，無按呢按呢按呢明顯了。but once a while 吼，像我睏的時，我閣會 feel 著有物件佇窗仔邊吱嘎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 按呢，我莫執宵夜。啊，所以這濟人講有陣時伊莫伊莫看莫食呢物件，嘛咁莫看著呢物件，就是帶物件。啊啊，咁啥莫莫 ignore 啦，just 應該叫你講下， because 我你知講，寫咩？伊伊按怎共你講啊？because 成人講嘅你運水嘅時候，伊是 continue 來嘅嘛，so it's like 你你你一 feel 到樣樣知咧，係哦，樣來淡淡來咧，我我我我感覺到啦，我感覺到樣淡淡可能。英國中你淡仔拍咩物件你講？我actually 我袂曉講福建話。你我講冇？我講得參參。無拍字我根本未看到嘛 podcast 人。係啦，特別這個時候別人看別人會會拍國家話，還是會解釋好啊？你講下，你問下。哎呦，真係艱苦咯，講福建話。免講福建話啦，你參參嘛無啦。參參啊，參參啊。 OK，所以你看，特特擺我聽我聽甲按呢濟人講這個鬼个故事了啊。我我是毋是無相信你人？我知你人若是有有這個款的經驗啊，你真正經驗這項物件，你會家己的腦袂解釋予你，OK？So 我相信你有你有有經驗著這項物件，真正刺激、真正合理的物件。我聽著甲了，你的故事甲了，毋是干焦檳城福建的故事咧，別人的的幾个故事分我聽。我想啊，予人啊，人看著鬼的點聲是，逐逐擺有 something in common 的，逐逐擺是像的，你的 situation，你的 cultural background，你的，毋知按怎講啦，這這有逐逐擺伊伊會真正正經的啦，真正正經的，所以上加這个是無蝦米，這是無蝦米好的，比如講啦，but 我我 try 講上加。蝦米事逐逐擺是暗暗的暫慢，蝦米事逐逐擺是緊張張佇無位的的的位，是是人家己的腦驚彼个款的的情形了，人家會幫人家己哈，幫人家己會會注意著這个合理的物件，抑是抑是真正有鬼，人。特別人恬恬拄著鬼，恬恬看著鬼，特別人 baru 知伊的刺激的情形是人較 baru 感覺有鬼。夠注意。人人無個理的時，人哈人無個理的時，人上加愈佇無閒啊，啥物啲天鬼哈天鬼的事啦。無啊，細漢叫的時是天鬼啊，早起啊。哈，特別天鬼本。你若是 analyse 個 situation 啊，有淡薄會刺激的物件，特別內邊。我未聽佢講話，你講話你你。 Could be 真正 circumstantial 的物件，could be 真正 circumstantial 個呃，你你佇內面你你的環境特別，你感覺著呃一个 draft 若是做予你的紅毛棍這邊冷呢，人 human 上 traditionally associate 人一个。呃，你會魔鬼慘的事是冷的事，so naturally 你若是感覺著一个冷的會會風吹時，這个是佇嗯 automatically 無著佇呃風險做一个一个刺激的情形了。你你會明白未？我我無咩明白，我明白。啊，特特別你會你細漢，若是講你細漢的時，上個細漢的時，你會看著你，伊就袂袂袂曉驚的時，看著的時，係啊，我 but that was 我哈暫時是 first time 這个呃。 OK 啦，at face value，at face value 你會講這个囡仔是 innocent 的，特別你會 scientifically 你 approach 你按怎會 guarantee that 這个囡仔是真正 totally innocent，because 你 baby 的時，你都會聽到你的大漢的人講鬼講話，你會 subliminally 就知了啊。baby 佇內面大腹肚內，查某大腹肚的時，咱 baby 內面是都會都會 soak in information 了。啊，咱 this just 真的是有 a lot of papers scientific papers 寫著，你的 baby 會會會會感覺會注意物件佇外面。外面的世界，伊人都會注意了，嚇。So 你按怎會 guarantee 啊？你的囡仔是正正正正 naive，正正 innocent，毋知有刺激的物件。是啦。咱是袂 guarantee，你 guarantee 咯。有陣時我無有的有的會有的有的會，像個我的 sister in law 吼，伊細漢時啦，伊個我翁的伊個阿公吼，阿早就死的，對無？特別伊阿媽死時吼，伊個小妹彼時是 primary school 爾，毋知幾歲啦，袂記得伊甲我講。伊講伊伊講阿媽的棺材邊仔有一個阿伯坐條，逐逐逐逐暝，有時較起咧，無按呢無按呢日頭無按呢紅時咧，伊有了一個阿伯坐條，你阿伯佫起樓頂我人的厝。特別哦，伊講咩就然後呢，頂幾個 describe 是講吼，彼個阿伯吼，穿的衫吼，是我的 husband 的阿公死時點聽穿彼條衫來。伊 and and 伊毋捌拄過伊會講的，如果是伊未生出來時，阿公死了的。Only 我翁佮我的伊的 father 佮伊 mother 會 confirm 講，哦，彼個是阿公來。嚇？姐，啊，姐姐來講話，姐姐是。對，我 online。欸，你古靈古靈叔叔對來啊？哈，hello，聽到我哦？聽到，我閣聽到你後尾聲個。 OK，等陣啊，我袂開 video，because 我開嗬，我 line 無 stable。啊，免開免開免開。啊。 OK，那那講咩啊？我講幾個數。啊。因為我第一日就我講咗我個人，嚇，來來來來。了等一下。誒誒，我 friend 咧有一個 sister 是做 SIA，所以樣是會 travel。誒，了伊就講啊，要麼 travel 咯，要麼是欲去彼个 hotel 的嘛，大嘛，對毋對？嗯。啊，一當的時，用伊飛去這个London 的時哈，one of the quite 出名 hotel 啦，你嘛是去哦，了用stewardess 時候叫名係你空空姐。嗯。空姐對。啊哈，了伊伊伊嘛是這房間哦，伊才開咧房間門哦，有一個查某哦穿紅衫就坐了哦，了一一個硬個個殺入去，一個衫就青驚咗，了彼个物件哦，一直直慢慢變伊面，變變予伊講話伊面較凶爾，你是說講哦，看著伊面啊，到到底啦，閣 still 會帶手下來哦，驚甲啊真正真驚咯，伊講我佮會隔離爾，了這个是 daytime 過了就。伊物件坐了，意思是講伊莫予你入伊房間咯。你成日求伊會當就對伊共講啊 sorry 啊，明明可能哦，你就夾 back 去，共人講換房間，毋共換房間哦。啊。啊。老細哦，老細哦，看見很。驚哦，係你講怪凶咧，講伊伊講看著伊面哦，伊講真正誠凶的哦，伊面。Usually 人看無著面的嘛，對毋對？人無予人看面的嘛，是講看著頭毛水水嘛，講這个講伊看著伊面咯。啊，是較特別特別，台灣講到對上英國掉，可能有當時人啊，人看著是聽著味著，彼个物件，佮了有當時是人家己頭腦想出來，因為人人啊無，若是講人，because 人的風俗啊，人的 culture 啊。有 embrace 呢個物件，啦變做人一頭無無想著，彼彼个是變做 reality 去啊！就對對，這濟講鬼的物件啦，你就是 OK，特著是鬼有有鬼的嘛，你無看著你袂解釋物件，就變做鬼去啊咯。特別按呢看物件是好的，知啥意思哦？誒，按呢無特特過節啊，本來學嘅無通落鬼故事。特別 actually 你講啊是真正對啊，because 咱 Malaysian 啊，較了特著相信按呢物件，majority 有真濟人哈相信呢。我無去別个位啊，無人會無相信的，咯，like it is not part of their life at all，無去想。我是相信無相信的是對我來講，我捌共英國中講過，我感覺這是上個正，這只 romantic 對我嚟講啊，鬼是一個 romantic 嘅 idea 嚟，所以我甘願 embrace 彼個 idea 過無 embrace 彼個 idea，because 我真 suka 伊，我真 fascinated，即有興趣啦。哈，那個 X Files 呢？哈，我不相信。 OK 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 then 做我我我我問一個 question 啊，嗱，如果無嚟講啦，OK，for example，instantly 我拜拜物件，逐逐個記，逐逐個字個字，像啊清明啊，抑是叫咩啊？這個盤啦嚇，給咱擺物件佇厝啦，OK，明明這項物件煮好了，放呢邊 half an hour prayer 呢，按怎也對呢是會臭酸的。嚇，是無味道的。 Yes, then OK, then 我就做一個 experiment. OK, maybe 唔知，等陣我唔知喎，我冇估我唔知講嘢，你講呢？啊，我厝我唔捌拜啊，我捌拜啊，我諗 serve egg 哦，成日 serve egg 哦，阮 boil hard boil egg 嘛是白的咯，是講阮白嘅咧來食的哦。你拜過啊啦，彼個 egg 外口吼毋是白色啊，伊 brownish yellow 的。 OK，無無，這個我是做一個 experiment 啦嚇。OK，咱拜的時，咱就愛請請看你樓梯喎，無看你面喎。sorry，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 未記算過來。講到啦，咱就愛跋，咱就愛跋杯咯，對毋對？對。跋杯，所以跋杯笑杯嘛講，想伊來咯，OK，所以伊來啦。物件都是會臭酸的喎。若是講我人冚杯啦，物件是袂臭酸的喎。冚杯是啥物事？開杯是啥物？冚杯這是講喏，笑杯莫是一個開一個冚咯。啊哈。伊毋是開冚個無相意思的咩？嚇。冚是，喏你 face same location 就 face up。嚇，按怎直接麥成個 interfere？應該是應該中的，應該中無你係公司。哦，OK，無呀，啊，毛毛菇，毛毛菇啊，correct 對毛毛菇。嚇。毛毛菇，兩一個開一個冚咧是聖杯，兩個開一個冚咧是笑杯。笑杯嚇嚇嚇，the other way 啦嚇，sorry sorry 嚇，一個冚杯咧，I mean 冚開是笑，半開半冚是聖杯。了聖杯啦，我是聖杯，聖杯啊，嚇，了佢攞你就做就冚咧，冚杯，本是上，無無阿叫阿阿阿阿我 correct 咗，啊，這個開一個冚咧就叫聖杯，這個啊兩個開兩個冚咧是叫笑笑杯。哦，攞你本上嘅，笑杯是攞你冚攞你開，OK，明白。啊，所以所以我頭頭嘅講嘅唔係你會聽準無準，因為是叫聖杯咩？唔是叫聖杯啊喂，唔是叫聖杯。伊講啥？講別行嘅，伊講聖杯啊。我醉啊，醒嘅是嚟，我醉啊，醒啊。個人有啲醉。係實我醉啊。嗯。杯。 John，你你這這叫啊？哦啊，拎拎個邊拎。哦，加工。加工。一個開一個冚是聖杯，聖啊。哦，成功嘅成啊。成功嘅嚇，若是兩个開就是笑，OK？哦。若是兩个冚，兩個是冚呢，就是冚杯。哦，冚。哦，三个冚杯、笑杯加聖杯。聖杯。啊，啥物事笑杯？伊笑你咯。哦。有啊，你看咧咩？有啊，這是我聽人，我聽老人講的。若是講應該是按呢款對，應該是按呢款嚇。冚起來就是講平佇下跤，了圓的圓的佇下跤咧，就是係咪咯？頭仔講的咯，嚇笑杯咯嚇。了伊冚起來，嘛是攞嚟點少冚掉按呢款咯。誒，等陣我個前面咁樣問啦，但我咱講聖杯嚇，後點無電話正。聖杯，但我我聽啊，豆家講，毋是豆家，我豆家注意啊，免插伊啊，豆家無注，彼个我佇拄講，我佇拄講的是，你講是叫做聖杯嚇，成杯成啦，成啊，成成功，成功嘅杯。一陣白話，你成杯成杯。成特別特別我聽，哎呀，我是講就是講講成功嘅成成功嘅成，加杯成就是叫做成杯啊，唔是叫做聖杯。所以聖聖杯對，maybe 是別個字咧，伊唔是聖聖是起的意思咋，聖是聖哦。 Cantonese 嘛。 Cantonese 講咩嚇？Cantonese 講咩？杯嘛，聖杯聖杯咯。係咪意聖？係咪聖嘅係咪意思？我唔知係咪先。聖，我是笨啊那個。我知啦，聖杯聖杯就是講。聖嚟講，聖就是 rice 咋，跟跟等於聖是 rice 嘛，但是成功嘅成嚇，意思叫做成呀，成杯唔是聖杯啊。特別你接內字話咪聽。就是啊，就是特別特別你，就是講你你講，特別咱講什麼杯啊？啊，成功嘅杯。杯。成功啊！成功，成杯，成功是叫成杯咯。咱無講聖杯，聖杯是杯，哦，金杯的杯，你拗的拗的杯。啊，嗰啲呢個大粒頭佢哋知。我可能會。大頭，大頭。第一就是按呢啦，一个開，一个冚。我無插伊話開冚。一个開，你說你問物件，然後你笑杯，但是一個開，一個冚就是 yes。啊，我頭回來哦，你我咧，我咧冚咧，就是 no。 No。對。啊，然後我咧開，我是 no actually。哦。嗱。 So 你 actually 真正真正濟人袂曉用，even 我去福建的時，伊人話笑笑杯的時，話問物件的時，伊人甲了甲人甲母甲了袂曉半項。欸，大頭袂了啦，了你講一個開一個冚的時是 yes 啊，了攏攏音暗內邊按怎叫？你福建話按怎叫？蝦米杯？我欲聽，彼聲。聖杯咯。聖杯。 Yeah。啊，嗯，聖杯，OK OK，那我去去我去 research 下，較共人講，OK，人就去講。毛毛菇講無了喎，應該擺啊頭先。啊，擺了。最主要電的聲是最啊，噔噔噔，你啷個記聽到？哇！有啊，就是啊，但係高嚟講。冇，你 mute 就冇幫我。 OK 啦。 mute 啫。 Hello，hello。冇嘢，冇嘢。嗱，記得 continue 講，continue 講。我注意看看一人，白是我看。 Then 聖杯啦，OK，但我講咧一開一冚聖杯，OK，這是講我人講啊，這是潮州話的聖杯。啊，聖杯啦，杯啦，這是聖杯本啊。聖是是潮州話嚇。無啦，無啦，聖杯聖杯嘛是較 down 的聲，嘛是潮州咯，聖杯起來的聖杯杯。這是大山跤的福建話。我就同人講啊，特特人講福建話無相巧。 OK。Then 聖杯 OK，我先要來食咯。Then 擺了半點鐘去燒紙燒好了，OK，咱閣來做個一擺。OK，過來講，你人食飽了，我會使收尾。OK，過來一個聖杯。OK，then 我收了。了我的麵個了是較濟是超酸的，麵啊 yellow noodle 咧。我係白呢？我做這個都無按呢事。哦，這是講做先無來咯。 No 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 no。做這按呢物件，阮佢嘛是有，嘛是有。你擺你擺麵曉，depends on 你擺蝦米。你擺鱔，你擺麵的時，depends on 你擺蝦米。你擺鱔，哦，你擺地雞的物件。地雞。啊，so if 你地雞咧，then 你的麵會臭酸。 Yes。地雞是特別你擺你擺鱔咧，你的麵袂臭酸的。地獄就是啊 hell。 hell 我知，我唔係就擺作咁係面嘅了，就無臭酸物件。你擺 no，你擺地雞物件，地雞面上加陰間的物陰間的物件。我知。喲，啊，你大家咱拜祖公是屬於陰間我咯。袂曉啦，你是你會你拜地基啊，我想講你是拜你的祖先。 No，你拜地基，你拜陰間，你拜祖先，甲了就臭酸。哦，敢若神就袂臭。maybe 你祖公變神了，你祖公變神了，你祖公變神了咯。地基佮陰間就是 hell 咯。係啦。 Anything okay，第一就是按呢，let me simplify in English 啦。你佮了 negative 的咧，佮了會臭酸。 Negative。哦，祖先是 negative 咩？Because 較濟人 Negative。無知啥物事。 In Buddhism 嗬，Buddhism 嗬，無這個講 heaven 的，in Christian 有 heaven 的，in Buddhism 無 heaven 的。你是 Buddhism Taoism？ Taoism。 No, Buddhism is also like that. Buddhism 有有嚇，我知我知，有淡薄嚟啦。 Everything go to hell, but the 伊個 hell 嗬有一個 level。 Everyone go to hell. Okay, everybody go. 嚇，我知。我們舊我媽講，做咩事有人相信？你是講你逐逐人入 hell。佮了咱只是個，咱佮了只是個，let's focus on wish and switch. Let's get all the definition correct. OK，等陣無欲再講，這不是臭酸。第一樣的咧，就是 negative 的咧，就是ancestors 啦，祖公公媽啦，陰間啦，地獄蝦米佮了。Even 你拜大伯二伯，阮是上佮了就是地獄。你拜神咧，你拜神咧，就是 positive 的。神是蝦米？神是來神，OK，神神就是上個道醫生，就是拜尪公，啊無咧就是拜義公咯，啊無就義公不是 negative，義公啊，義公是公是 negative 咩？波波唱一個大粒頭，拿督公本會臭酸。啊，拿督公就是義公不是啥？ neutral，尪公就是神，神袂臭酸的。嗯。欸，無條件是你點香啊，伊香做伊袂臭酸咯。 So That's scientific 講嘅，yes。等陣。嗯。 So okay, now，但嘛講 Buddhism，Buddhism 就是無good and evil。Buddhism 咧就是實際應就是 the best explanation 就是達賴喇嘛講嘅，就是 destructive 佮 constructive。Destructive 就是你做物件就對 destroy 物件咯。Constructive means 你做物件咧，就是improvement 啦，or 好的物件啦，or 你 building 物件啦，你 progressive 啊，John you know what I'm talking about progressive。你走去啊？啊，progressive moving forward 就是 constructive。So 你拜神的物件袂臭酸，but of course 你 logically in terms of science，even 你拜一碗麵到底天公，你撈你撈彼个麵過暝 24 hours，你 Of course of course 會到臭酸，right？對，嗯。你拜神 for at least an hour or so 袂臭酸，但比你拜陰間 negative 的物件會臭酸。Now，so 你 before 你拜時，感覺毛毛菇講你有請，whether 有來抑無來。Then once 你拜了的時，哦，你坐嘛爾久啦，then 你 ready to go 了的時，你會請到做梅花食花食飽了無？食That is sometimes 但是你拜的時，你問看食飽了未？伊會講伊無食飽了個，啊無咧莫放。對。啊， Tapi tapi Buddhist 吼，無跋杯哦，我去佛堂吼，𪜶古早𪜶拜佛，毋知是清明啊啦，是 something like that，because 𪜶有骨灰彼邊 area 嘛，有人係拜毋是有係拜，𪜶 pray 是 mass 啦吼，𪜶無跋杯哦。 𪜶是叫大師傅來念經，個了，然後係offering 到，等個了嚟到到去。จะใช้คำแม่กว่า Buddhist 咧，simplify so layman 會 understand。 Buddhist 咧無跋杯，無半項，就是念經。Buddhist the best way to describe 就是 Buddhist is 你下伊物件到底到底就人愛來食不了。你人無關，tapi 咧，假是你，OK，這個會使，假是你會拜 specific 的物件，有當時，let's say 你會燒銀、燒紙、paper money，然後你會你會學你會講嘛？What you do is 你舉伊個，你拜你拜了啦，愛燒銀的，燒伊紙 paper money。 The tea。啊，你舉伊個 tea，你做一 round plain water，做一個 round，你做一個 round，你會講嘛？會燒別人甲了袂入，係個開。叫。哦。你無，你無用茶，你無用茶去看的咧，就就人本會記的。你想講 open open 咧。 Okay, let me put it this way. 你做一，你 let's say you bake a pie, okay？你做一個 pie 出來，你做一個 pie 了，你下了桌頂的位，印度的，let's say 你做到，逐人會使食嘛對。啊，逐人嘛來掃咯，right？係啦。下你 bake 一個 pie，了你下了一個鴨，你下一個餅落去。不來頭嘅，do not touch。人來來。Yeah, so it's the same. It's either 你 donate in general 的 fund，還是你 donate specific 的 fund。唔見了。大頭大頭啊，question 大頭。啊。誒，我咪問啦，OK。唔見。喂，我咪問你看啦，等陣有時我會記講小學我，I think 是小學我講的啩，伊我毋是下水，無我下酒的，你是欲下一個葱葱哦，你碗內面，然後你葱起來碗，彼個魚殼的，所以彼個葱是啥物意思？彼個就是 barrier 來咯，it's the same thing I guess。 OK，哎，我所以用用酒的，我葱，用哈葱啊，青葱啊，青葱加是春菜，青葱青葱來。伊 basically 伊 basically 係一個 boundary 啦，OK。嗯。我伊是酒同水啦，酒伊是開碗的酒，伊是酒同水，然後你你按呢。 OK，我問你看，你下彼個水同酒下掉一個碗了，放哦，啥物物件？彼個物件咧，就是到底伊的 altar 彼邊嘛。著拜是著愛下拜嘅啊。所以拜是你下條 altar，所以 belongs 就是你的講的咯。我明白啊，寄來話咯。伊就是伊有 personalize 過的物件，是講伊的物件就是變做伊的啊。伊的咯。 So now let's say 個個一個就是，你講會 present 予人，個一個就是有當時上加會燒物件予公媽的，了會燒真正濟人，let's say 你去阿無你去到一個 temple whatever or even 你人住佇個，你會燒 en masse，that means 予真正濟人的，哦，你會公媽啦，你會較濟濟啦，較濟濟啦，所以有真正濟個物件，tapi 無相物件會予無相人，所以 what normally 伊人做就是伊人下掉一個 box，彼個 box，box 就是用竹佮紙做的。 Chest box 啊，chest 啊，一個 box 啦。哦，你就講啦，特到有人死的時，你你啊啊，了的時，彼個人，彼個 person that 你會予的，伊會轉人名，寫，呀，寫到一條紙搭落去。哦，彼個人咯，所以 that means 你媽是是幾若人甲了，踏踏踏踏踏踏踏啊，踏踏你 chest 甲了，或踏踏你 box or whatever you want to call it，踏踏你甲了，無相名無相名甲了。哎喲，你哋我我計命名啊，你 box。有搭有搭你，無，你如果一來面你無愛下你，欲借你金庫的嘛，對哦。喙喙邊啊，三個啊。你欲借你金庫嘛？金紙。金紙啦嚇。無我知鐵紙做金庫的咯。You know 彼個只 boat shape 的彼個。啊對。啊，我曉得啊。啊，我係小我記，當我公司紙較介濟，然後介介買買，我一紙一紙一紙未了的咯。阿咪，啊你啊，one 你啊，我媽得點點紙的，is like also depends. Also depends. Okay, let's say for example，這個人過世了，了你燒物件燒物件了，你去問上家問翁公啊，問蝦米？彼個人，彼個 medium 啦，彼個 medium 啦，彼個 medium 共你講，這個人咧就是無蹛佇陰間了，伊去別位了。嗯。哦，去去參起來啊！伊做先啊？伊去做先哦，whatever 啦。啊。假是伊去 positive 的咧，假是你燒彼個銀佮金，嗯。等陣，你燒彼個 paper money 就是 OK，paper money 有真正幾若濟好款的。嗯哼。 Square with a silver 的的物件，蹛佇 in the middle 的，彼個就是予地極的。啊哈。 OK。假是彼個 square 的，tapi in the middle 就是有紅的印，有 pictures 紅啊，有 line and 蝦米，了 with a gold foil foil on it，彼個就是予天的。哦，對，我知。 So 哦，有小英哦，有小英哦。 Square 的，tapi orange 的 paper 的，一真大咧，gold foil 咧，彼個就是予天的，你會予天公，你會予哦，那是天公金，毋是，啊，是叫天金，毋是，毋是，毋是，彼個就是你會予 present 天公，而且你會 also present 血的，伊就一張就是 orange color。嗯。我想捌看過 orange color。 Orange color 啦，中有金。 Then in the middle 就是大大咧，就是 gold foil 咯。哈，我揣著啦，等陣我去隨看看攏會，你去遐邊看。我揣著一個 spread。All you need to know about Joss paper。哇，infographic 講但係就是，OK，let's go back to 毛毛菇嘅，when 你會 present 嘅時，你會問看。我唔知啊。誒啊阿公來波。這是。啊，你跋杯，你跋杯，伊講阿公無來，伊 not necessarily 阿公無來就無。The procedure 就是按呢啦，你假是你，okay, let's imagine, let's put us in situation. Imagine 你會去columbarium 拜祖公公媽。一放炮嘅聲是毛毛大石頭啊！公媽的牌要去 pray 了啊，你人就你去 pray 了。但是你人夾夾甲了去 columbarium，了去 columbarium 是 immediately 去阿公阿媽的的牌。 account。你去拜了啊？嗯。你人做按呢，你人做按呢，我做無相。啊，無相。Question。看啥物日子？嗱嗱嗱嗱嗱，我看著這無相的紙。阮清明哦 anniversary，你人去 columbarium 去拜拜彼個人過身了，你人 just immediately 去伊个伊个 columbarium 伊个 niche immediately 去。咱就去哥倫比亞拜啊！無啦，去係伊伊係倒落伊骨灰的位啊，你講 columbarium 啊，columbarium 就是暗燈。是啦。啊， OK，那個大頭。是合併嘅。 OK OK，大頭大頭。即係你去拜。係啦，係講一聲，係講一聲。去拜是 not necessary 你會講乜來。The 哦。一掛厝誒，講拜誒。 OK，你蹛佇厝本是啥？你蹛佇厝，just 為上個 let's say anniversary 的時，你拜桌頂啊，你請阿公阿媽來啊。哦，阿公阿媽來啊，袂按呢跋杯下，甲了甲了 everything 甲了好食啊。嗱，這個。我你人做 tapi 咧，看著。無蝦米，無蝦米 accurate 咯。無蝦米 accurate。啊，無咩 accurate。我係都講過啊，我媽都拜我公媽啦，拜神下面咩啊，啊跋杯下面啊，我人個燒到轉來家己食，毋捌超水的喎。嘅，我講無咩 accurate 我 definition。The correct procedure, correct procedure 會請公媽來是，or even 你去 columbarium，其實得講 columbarium 好先。The correct procedure 你去 columbarium 嘅時，你無你未使袂使啦，你其實你直接去拜你誒公媽嘅骨灰，that means 你袂曉半項。所以你會曉嘅就是你去 columbarium 嘅時骨灰嘅時，你無拜，你毋通毋使毋通啦，你無直接去拜骨灰，應該咧，the first step 你做就是嗰啲 columbarium 就是去去伊個大伯公嘅 altar 就對。對。是啦，有啦。 Ask for permission。你先拜尪公先嘅嘛？ That's why 我 question 我問你人看，that's why 你人唔answer。你 first thing 做就是你去大伯公嘅 altar，then 你請大伯公，你共大伯公講哦，你當今會出會來拜。來拜你作工。作工 whatever whatever，你講伊名出來，then 你燒香，你得點這個香係咪個了？then 你 then 加來去，啊啦，來加來拜啊你，拜叫咩啊？啊啲厝嘅咧，你會拜，你會拜你 ancestor 嚇，耶生香到天，你請吼，請，你講，你會叫天講哦，嗰啲上物需要，not usually 人就是天講哦，叫嗰啲上物你請講嘅當今咧，你會拜予你會公媽，還是你會講，佢是，咦，都會請你講來，so 話 please any of the 神 help 人苦，予人予伊人來請，then only then 你過來去拜。是啊，嗰次咪是 start 掉掉拜尪公先嘅，咪得我講一頭拜。我問你人看的 question，你人有請啊無請？Because 哦，無接著，係咪無接著？人袂曉的無請咧，that means 你講啊，我拜公媽，tapi actually 你拜公媽，你拜係。所以我媽都做個咧掉掉嘅。誒，咁樣講劍。到了啊，到唔是啊，到我 mute 人啊嚇，我聽袂到人嘅啦。嗯，但媽袂使講每嗰個啊，我哋都講係咪劍劍乜咩？你講咩劍乜咩？我哋都劍磚。不，唔是劍磚，劍劍嗰字寫轉咧。哦，劍殼。劍殼，我到去你看小英，我你看小英啊，當然到啲 YouTube 位。看是唔是？啊！我聽我朋友我袂使啊。對。啊，未到 YouTube 嘅位啊。啊。等陣啊。啊，我試真濟啊，佢 even after 我。我係攞咩啊你？記得阿媽食個白白嘅咧，對吧？我 OK 啊，你關事嘅。even 我變 Christian 咧，我我唔是，咗唔是，唔是。佢咧是英國嘅 style，這個是叫咩？這個金的這個這個這個，這個啊。有個一個，個一個是個插的，是開始的了誒。是唔是這個？這款呢？嗱，John，這種 John，這個這無叫金咯，啊，有你字你無古龍伊咯。哦，我知啊，知，佢哋上個上個建築進不大，佢哋建啊。有有有有人叫大家嚟試，我講我讀呢啲字啊，你可能。無啊，嗱，這樣用嘅，大擺就是這樣字啦，無壓起來咯，嗱，無按呢款嘛。啊。而家唔是這個。是金磚咧有幾若好款的。你講看這個？嚇。啊！個另外這是日邊嘅。哎，go 啊！啲我哋都 YouTube 唔是這樣。我看 YouTube 啫。你諗乜字好成一級安尼款？哦，迄個糖殼咯，彼個叫金杯。啊，我話該歹錢啊，我歹錢。唔是個啊？了袂使講啊，袂使講。我後頭看一個菩薩，你只用按呢款呢，所以哦。啊，我捌看過這。啊。對。過一個就是一規哦，this one I think。彼個淡仔毛毛菇予看的，imagine 伊个 border 毋是白的，就是 orange saffron 的 color。哈，對。規張就是 saffron 的，saffron 的色的，then in the middle 就是的。有，樣樣是吧？啊，你看到無像無像的小英哦。毛菇喺你個道理，啊毛毛菇頭晚嘢大道理嗬，啊你樣嘢似啊嗬，人哋伊得啊，得得得。做啦，我被就就一地管啦。等陣是吧？啊啊，對啊，袂使講咱嘢話嗬，最主要可能 describe 伊講的你金金刀，毋是金咩啊？金金箍。金箍。哎，我當佢字學都本會啦，按呢按呢你你幾幾千里啊？你毋知？我看有的 Buddhist temple 有是真一直上個咧，咱咱細漢節彼個船咋，一只一啥一個一種有紅色像雲吞的款啊。講來講去，講講到邊隻？成個雲吞。 Okay，這個 question 淡仔 somebody 下就是彼個 joss candles joss paper left at the house。Things will linger around as long as 你無燒，對，無點，你無點。哦，伊無無效的。啊，嗱嗱，John John，嗱，意思係講，the other thing 講就是，let's say 你，成日傳緊你啦，係咪先？嚇，OK，對對，這這這是金箍，對，這個這個，我看到小英有對是這個，你就開起來，你無開起來，冇會使的，你無開起來是扁的嗎？你 before 你開的時是扁的，有幾若好款的，有逐個。所以所以按呢提三個字個概念。上個 toilet paper and then 伊個 both ends fold it in 本是相。彼個 usually 本會 usually for 直接嘅拜國媽。But anyway, so now so 你請國媽來了，有當時你拜大伯公了。了你去請公媽來時，你請公媽來時，你是你大輩講有來啊無來，了伊會講無來，not necessarily 你公媽無來知無？了隨住無來。有當有當，this is I'm giving specific cases a bit, so just 所以意思啊，講下意思。 So 你背的時，有當時公媽無來有。There are cases where 你寶貝公媽無來，not necessarily 公媽無來，actually 公媽有來，tapi 咧你袂記請別个。There are let's say for example，你的公媽愛你請閣一個人，tapi 你袂記請。就是講 maybe 伊的 sibling 啦，whoever already passed away 啦。嗯。 Yeah. So so 有當時你跋杯的時，even 公媽又好啦，哦，你 whoever 你拜彼個人過身的啦，若是你會去 visit 彼個人，有請，有當時咧你跋杯的時，無 not not necessarily 彼個物件無啦，彼個物件 maybe 有來，伊咧你無你無你袂記請別項，so 你對對你對 figure out 會會。會會對請就就咯。So， guest list。 I think on depending on 你的你人的 family 啦，有逐个就是你袂去請人啦。Now 有當時咧，就是你會坐了聽了，你坐火馬了，甲了有跋杯甲了好勢了，你會收到，你收到的時，有當時你跋杯的時，閣食飽了未？無無無 yes，啊，袂個，就是 no，我個是 no，直直都嘛學個，一點先嘛。有當時，有當時，咧啊，OK，let me this this。哎呦，等陣隻久啊，你隻長啊，咱一點鐘下加，未講到鬼，告訴我。啊，so 這個就是我去拜一個人，這裡就是我的客房。OK。食飽了未時，我的客嘛無杯時無杯，但等我就無杯，都逐人跋甲了無杯。了我舉彼个杯，我去跋的時，yes。So that means 逐逐人 who attend that ceremony，彼个人 deceased actually I specific person。哦，伊欲最掂彼个杯，最妹，最妹。 So that is the explanation 啦。So 我逐逐人跋杯時，敢若無，敢若無了，我去跋的時有。So 點解為講先呢？So usually when you get into those cases, usually is the people that attend the ceremony, the deceased favorite person looking 問彼个人。哦。有死啊！乜就係人鬼嘅 favorite。我係講嘅是，但我嘛是跋無杯，按照我去跋較濟。哦， favorite 啊，意思講。啊，是你會講第三樣路。哦，你欲等你講嘛？死啊！你個仔就是啲 favorite 孫啊，講起。我係死無共你講啊。我是就我啲阿婆孫㗎嘛。哎呀，我夠有食啲別打。 OK，咱講按呢個了，咱重點，咱都對去，都對去予英國中，英國中就嘛有講。等陣等陣，我欲加到來頭 clarify something 啫。OK，你講彼個講到厝拜時啦，點解阮是啥物啊？The night before 欲拜做工的時啦，阮就愛去外口點香，向過去遮一帶的位。的位 interaction 咧是去拜，講哦我明仔載我欲請你轉來食，所以你今暝攏會使轉來。哦，save the date 啦，send out save the date。我啦 pre-book 咯嚇 pre-book。所以我無去無講去求神，the next day 來求神講哦，可以轉來食，無我是 the night before 拜。 The thing is basically you are sending out an invitation. 嚇 for 你請彼個人。So 頭彼個頭一個請的上個 sending out an invitation. Let's put it this way. Outlook. So the other thing 我 just will comment is 有當時咧，你會收到的時咧，你 even the favorite person 跋杯的時，阮 not necessarily 有杯的，sometimes 阮無杯的。Okay, there's one scenario 就是我家己 experience 的時，就是我去我對來2015的時，我去拜我的內公內媽。我拜我內公內媽的時，請了蝦米個了的時，我去跋杯食飽了未？請蝦米個了了，就跋杯食飽未？無。跋杯食飽了未？無。So 弟弟買放，弟弟買放的 explanation I would say is 對阿公阿媽真久無看你了咯。我想念你，伊媽係你走。念你做走咯。There is an explanation because the night before 的時，去問翁公，共翁公講，我去揣我的公媽去拜，甲了公媽啦、祖公啦，逐逐日望我去拜。所以，神講共我講就是，但係翁公啊，神共我講就是，你會講來會媽，規日規暗直直查，我問看，你 how is your situation？No，毋是 how am I doing？Because 人未來美國。 passport 無 visa 啊？ visa 未來美國，所以先共我講就是我的公媽商量我，所以我 already have this information 我知了，that's why 我去拜我的公，我內公內媽的時，我無問。啊喂喂，這轉得對。啊，喂個問到啲幾個數，這是啊，逐擺是 before 咱講到啲幾個數，是會問 helicopter 共共啊古靈叔叔，毋是高比叔叔。高比叔叔嚇。哦，哎呀。彼個逐擺毛毛菇是會問英國中咩？對啊，伊就咪講嘛，是予薰薰著物件啦，物件臭去嘛。是，就是講我講我拜毋捌臭咯，我人逐逐都食的喎。嚇。啊，啊就講啊，拜祖公。 OK，就住人，我啊這邊這邊啊，等我問看這個啊，我我哋拄咧，你拜有臭水啊？無，無，很食啦無，啊你都拜啊是靠臭，哦拜啊，小姐，食爛食，呀，啊，無無咧，無臭。無，我厝的本毋捌臭過，佢了會食。是啦，會食。 Every 會食。真係奇怪，我毋捌聽過哦，這個。無估，你拜時你拜有一項一種的食的物件，我佮麵是做好的麵臭的，有可能嗎？ Not even 麵啦，OK，actually 麵是半拍爾，我的白飯，OK，我的白飯，咱囥五五碗，OK，了咱燒的時，咱放到轉飯碗內面 reheat，OK，reheat，OK，你馬上食 OK，你馬上食是 OK。But 你 reheat 了，你閣無動伊咧，伊冷了哈，OK，好勢咧，伊閣再淡淡臭去啊。彈起啦，意思講煮上久了嗎？嗯，樣樣小水肯嚼啦。呀，maybe 咯，是感覺啲有吹暖啦。無啦，無啦，你自講無啦。你人個了買物件咧，我講，就係講，你人個了買咧，毋是 organic 的。老苦呀！哦，depend 啦，你是怎麼煮的團嘅咧，還是就怎麼煮的，還是早起個煮的？早起早起困醒煮，了9點拜。 OK，應該是袂臭。這咱就欲研究啊，這。嗯。咱欲研究安怎？我有一個 story 我甲淡仔想著講，攏講起的吼。有當我祖我祖先，我是咖啡叔叔，咖啡奶無記啦。我祖死的時，我應該是10歲，你知古早的人死啊，用棺柴咧翹翹的。啊對。像英國呢，成個咧金盾。啊啊！你個情啊，你講啊，你成日講啊，你哈你。哈，對對咧，用個係你保大樣的喙。哎呦，我驚哦！哦，這樣子。誒，早是是太好了。我我祖厝咧是趁啊，不過全部你知講啊，你government 啊，你 education department 啊，邊位哦，係你算係對啦。你知佢早咧，佢邊位是山頂的嘛？你我祖全部山頂哦，用柴做的啦。了啊，了你 imagine 伊死的時啊，伊個棺柴過可啊，了講暗啊，可能我個係你白白頂啊，可能較驚咧，我說，了了，我就去飼伊的嘛，講啊，尾節時欲去飼伊食飯，還未隔了嘛，所以我做囡仔啊，做囡仔的時候，了我祖全部食老爺咯，伊倒咧大外口的過誠遠的啦。了所以我媽就交代我，就講啊，攏隔了啊，囡仔個咧講吼，攏伊早早往食啊，連暝落8點幾叫阮去睏嘅，就你較細漢的啦。了伊講啊，最最愛去到咧是攏會輸咋，了往佇 computer 外口位咯，嘛大家發得的咯，這樣。所以係咧，了，and then 的時候，嘛是8歲嘛是出山咯，講欲行遠遠，啥物甲甲了，了我一個 cousin 呢，等於是伊別較送回來，伊別較愛學講話了咋。了我嘛是講啥講，咱第七節就轉去的嘛，所以我嘛是拄好第七節啊是禮拜咯，把阮拜過暝，阮轉去要 prepare 啊，你知誠濟厝的人嘛，古早的人，了用煮啊，咪咪甲甲了咯，所以嘛是食哦。了我個 cousin 哦，阿暝是拜，但 means 第六節時啊吼，伊看著我的祖喎，特別吼，伊無講我的祖穿，彼個講伊死的衫咋，伊穿儂，特別我的祖是儂領來嘛，你用食，你啊食。啊！你講啊！你講伊講啊！伊一直記牢做，一直記著講做做做，一直記牢。你樣問哦，就就就是講蹛咧笑應哦，你樣問就對講蹛咧流唾哦，害死我的哦！耶，結果非常流唾唔敢過，點解了哦？對，無人敢做，你做。你你說你驚，你我食飯哦，你古早的厝是毋是樣的？古早空地較大嘛，外口的嘛對。但了下到底外口食咗，了講到6點幾7點就阮去睏了就。了我以為做工樣甲夠膽的樣到外口啊，但樣講有有啥聽到伊無看到伊人啊，有聽到後尾出啥物咯。無我咧我無咪 sure because 我細漢嘛是，特別我是知會記是我 cousin 伊講伊有影看到伊哦，了媽仔時啊，阿妹時啊，不是看到伊咯，伊閣共伊閣伊愛走，但伊愛走，伊蹛咧大門位啊咧，有早樹頭仔就大咧嘛，伊講伊蹛外口頭仔位哦，你佢共伊拜拜咁咯，計離婚啊，就是大馬人講。特別我欲講，我欲講吧，你囡仔細漢時，做咩是囡仔細漢時會看到較濟？我看你一擺呢，你細漢時。特別我問我 cousin 伊講伊講伊會會記啊，款物件啊，特別講伊無，伊袂記講彼個規個 story 的就，是講阮大人，伊伊講我看到做做，哈，伊袂曉袂無講話嘛，特別 actually 係點話真正西洋字咯，主要是老酸。特別囡仔，我可能囡仔的囡仔的頭腦係，若是講，我發現我感覺到啦，就是人講啊，共 discuss 個這麼事啦，囡仔會看到鬼，囡仔的是伊頭腦啊較簡單就是啊，伊無像人去想講，這個是啥物物件？analyze 伊伊伊伊是看到就是看到，無看到就是無看到，聽到就是聽到，所以報到搖就好，然後呢，所以伊伊無 filter 就伊無想講，這個看到的是正是假還是無啥物，所以我若生可能變做無成個彼個 barrier 啊，變做較容看到。都看，毋是講容看到啦，看到啊，你無去成個 try to explain 啊。我無 really 相信講嚟人死了有鬼啦，特別特別特別我相信的是 there is a spiritual world 啦，有 like demon 還是有 angel 按呢物件咯。有爽我是假咯，I mean，但我我無相信講人人死了啊，伊有鬼還是啥物啊？彼個我是毋捌看著啦，我細漢看著我共你講過啊，到彼個檳榔葉位。伊 like pretend to be like my god sister 按呢啊，特別我閣比較驚，伊伊冚我鎖了我到房間的位，我閣比較驚，講這門我會開的。但有年只只 after that 我彼個門我會開，我會知了開。我是這個咧，特別我未看，我未看。Let's say 講啊，你看，人成日講我對來這邊蹛的時候，我會垃圾驚咯。特別我出去外國，let's say 我蹛別位啦，別國家啦，係紅毛國家啦，嗬。我會暗暝我去行行 around 啊，你知紅毛國家有就是有咧 statue 的嘛，Europe 就是個 statue 的嘛，對哦。就係講伊只外口 whatever。咱去行啊，嗬，咧 even winter 誒，踮正正暗，咧冷冷，可能有發咧淡薄風可能嗬，特別我唔驚鬼的喎。 Because 你你無 condition to 彼個 environment 嘛，就是這樣，淡薄個中講嚟講，人人 condition to 伊 setting 伊 set up 個 condition 哈，你成個人人是伊你細細漢時你厝內人就共你講啊，你掛，像老實講啦，頂到彼個你啊。啦，較較老古早的人啊，伊個 funeral 樣做個真吉利的，真真刺激，真真恐怖，這變做做個你驚去咋？你變做啊，伊個伊教教你講彼就是哈，吉利的物件。伊上係好，係好啦，係咪？好，Because like Taoism、Buddhism 相信講你死啊，你去地獄咋，所以你會驚，because that's the destination。毛毛菇，毛毛菇嘅交俾毛毛菇。啊，最少。無講無拄著，我我無我 OK 啦，OK，有這個不是真正真的事，OK，有一年的時我我毋知我共恁講過無，我一年的時我去 Paris，OK，了三人去，我參我的 niece 參 Alex 伯伯去，了我咱就坐坐飛機咯，from KLIA 飛不不不不去 Paris 咯，了去到 Paris 我夠早起。OK，早起到5點幾6點幾到 Charles de Gaulle 了，我坐坐火車入去咯，坐火車入去了，我去我 hotel，了我 hotel 是 normal 的三層樓的 hotel 來的。OK，你知 Paris 的 hotel 就細間嘅，了我閣拄著衰無衰，我拄著的是無 lift 的，就愛爬樓梯去的。你就一間就會啊，水出來係是咩一間？啊，yes，就是好似這哈，了。我我我就爬起去，OK，毋過我就愛徛佇中央，了我的 niece 徛頭前，因為伊樓梯閣真正矮矮嘛，了無成個火車噗噗噗起去咯，毋過我剛爬，了 Alex 也爬，了剛起去了，了過一個 corner，第二個 floor。แล้ว我就感覺到有物件 block 我耳仔了，so okay I know something is there already。So block 著我，了無插銷，了我人就過過過過過過個了，了按怎我人 back feel 到真正重，OK，就是是無講真重嘅，maybe 大約了啦，去到三樓就大約了，了去到啊房間內邊。好勢了，敢若人accept Alex OK 爾，我佮我的 niece，因為我人兩人先過彼個 corner，我人流屎看病嘔啊，whole day 無通出去，了結果我嘔啊 happen to 伊的伊的 toilet 了啦，我嘔了，我閣想講會使佇用洗頭啊，開講伊水流個啦，規塗跤個了出來外口。哎呀，哈，所以就是你講袂拄著，我感覺著少有咯，不是看運懸抑是假啊。比如說我若無去煞食物件嘛，我若食 in-flight meal 爾嘛，食了 in-flight meal，了就一頭去 hotel 了就無食到物件，了就 start 嘔了咯。哈，就是我你先嘔先嘔了，共我嘔。啊，特別會會著著 virus 啦，這飛機 actually。 Then Alex 按怎無著咧？ Virus 你夾樣啊？susceptibility 嘅。係啦，看人，特別你你無看著物件啦，你是 rasa 著爾啦，嚇。哈，rasa 著了，rasa 著了就講 OK 咯，excuse me，excuse me，予阮過，予阮過嘅呢款咯。你特別講，嗯，按怎 excuse me 就講啊？法國話。啊。哦， excuse moi， excuse moi，pardonnez-moi，pardonnez-moi。聽過啊？pardonnez-moi。人講 pardon。 pardonnez-moi。巴你巴郎都會摸個，你巴郎都摸啊！住住講要講阿毛鬼嘅故事會講我之類。哇哇！但我但我講 Paris 嘅故事所想到，因為我做 best service 嘛對曉，所以我不是做著一个 local hotel 這邊啊，伊是諾嘟啦。嗯。了。 OK 了。諾嘟。了啊！這個時，這個時我嘛是因為彼個工人共落去做做了，我嘛是共伊 housekeeper 白白行咯。行行行吼，你我看到彼個我的 schedule list 嘛，啊，我就 check 爾，我講欸，按怎這個房間number，我講欸，按怎你無往去做的？我共伊講，你講啊，不要緊，不要緊，免做，講欸，袂使的，特別特別做的。你講哦，免啦，伊講啊，伊講啊，我這個是 for long term 的 guest 來的，伊講啊，你個伊個講這這啊，這人哦，伊去舊年做工的，了伊就我正，了就我就有啥感覺嫌疑嘛？按怎人去舊年做工，他們是欲住 hotel 咧？做工我講沒住咧幾年，伊講住3年，你知伊講阿夾夾款咯。了嘛是講 OK，我嘛無管了咯。了嘛是講one day 時嘛是拄著伊穿嘛，共伊講咯。講講了的時候，嘛是共伊講起這個講起這房間啊，當我同你樓講，欸，我啊我嘛是共伊講，辦法講，欸，你人啊，你 housekeeper 無往入來做 service 就，毋是我莫做啊。我講 every month 無往做的啊，我是講知啊哈。你愛往我做咧，伊這嘛是開个房間予我咯，我嘛是入去咯。了，the first thing 我感覺就請驚啥物事就，伊房間曉會，你知影 hotel 會會是一個名稱，一個講個 TV rack 啦，all these things 嘛，你係你白物個個了爾嘛，對哦。嗯。伊房間哦，也無 pattern 的喎。伊房間的 design 啊，啥伊的名稱啊，啥咧 Victorian style 啊，你有知哦？你我共你講，欸，你我嘛是共講講，欸，這個我講這是我講你人去做工，我講講講我共講，我去舊年做工，這是啥物人啊？做話伊伊伊個攏個 special design 予伊啊。你講無啦，伊講是伊講啊，哈你紅毛查某紅毛查某，你講 OK 咁樣做咁樣做嘛出來哦，出來伊就共我講，無這房間我袂使出去的，因為這房間咧吼。古早因為彼个彼个所在古早是紅毛大嘛，彼邊個了 area 嘛，你知阮個年嘛，right？咧伊就是講，伊就是共人 negotiate 了，予伊講予伊做彼邊位，了人姑姑一頭去共伊間換伊，佢等咪個了，so if 你無做伊物，伊伊 Victorian 伊成穿咧 Victorian style 的咯，我共你講我就。if 你無知故事啊，你是想講這就彼個人，這就去舊年做工，你無驚啊對？你就聽你講是 Victorian，我共你講 every time 我愛過遐一樓啦。especially 彼邊是講真正吉利咯，你因為你毋知你無 rasa 莫非常，特別你就知莫非常哦。了，閣有一個咧，就是上這 hotel 的啦，了就做了有一隻是當時我我做我的錄去講去確者咯。你咪是伊 toilet，你再講伊有一個 toilet 講public 的嘛，啊伊 lobby 有行入去就是 public area 來嘛，後尾的咯，toilet 成黑黑，然後成陰陰可能啦，都直接是我的人。會學到嚟。你幾號房？你講拿嘟係咪係？我話頭冇嘅。攞哦拿嘟，攞聽拿。講出了攞嘟。誒誒，係你嚇。我聽拿嘟。哦，英國中大對面啊。我得啦。哦。講出來。我拉英國中大對面。有選擇。那時候走出來，一講了，一講就大聲了，大大波的，一講講，你講一陣怎麼看到一間人哦，那種，你問你講是是咩？啊，了我本就請驚咯，了伊會叫你家家家家入去內邊去看啦。你講閒閒看到一間人啥？你知影 housekeeper 就是切 toilet、洗 toilet 啥物樣清，個都清啊，好明嘛？伊講看到咧，吼，啥物是伊講的，一頭大頭前哦，講伊切的是有驚的嘛對，然後就互你驚，講你死的嘛，我驚無咧人的喎。嗯。特別佢看是有哦，特別看目睭就伊看無去哦，你咪叫車叫嘛講嘛出來哦。我敢若走入去的時嘛是講無夠 one minute 爾嘛，我敢若想很什麼我毋知講嘛走入去看，個個你會捌啥物啥物的，伊彼個行去哦，有咧查理，你知你知下咧查理啊，你會遐咧手夾，這樣慢慢來步步步步按呢哦。啊，that's the thing。講啊，after that 啦，我買落去講啊，去做 checking 阿妹，我無愛去啊。我共人 negotiate 咯，negotiate 佢講我自家，咁你夾對我人咯。你看馬來西亞就趁看到。這個我問看，嗯，我問個比拎看，這個攞嘟啊，when 你去做伊人的 service 時是阿個 DC，下面啊 which year 啊？啊，我佢一時講我無做呢，如果講 this thing happen 的時候，係是二空，I think 我 2015 啦，1415 嗰陣時，因為未 renovation 的時啊。伊感覺馬路嘛是猶未 renovation 過嘛對。伊那話聲是有行淡薄啦，但無 really 特別講伊伊個故事真正少，但是較精啊，一間學校啊。伊做呢，I think 馬路呢未 renovate。馬路愛殺咯，嗯對，你大邊做工的哦，計。我做學校的嘛，所以我捌遮一人大邊做工本的。啊，你會使問人看，你看過一樓毋知幾樓，我袂記啊。17樓是13樓，我袂記啊。伊彼個哦，伊有囡仔阿妹走過各國門個了。哇！係你 Victorian 的 floor 啦，係你 Victorian room 的 floor 啦。嘟呢嘟呢，我看冇得。無無，係你是毋是 Victorian 應該是17樓啊？ Yeah，做做 Victorian design 是 ASM 的有四個條的。伊啊，伊毋是講咧四個條，特別伊 design 真係白白 Victorian 了，伊伊會伊將包機的規個房間啊，了伊啥啊花花 English rose 啥啊，了伊會卡伊會伊 carpet 攏無相的咋，伊 carpet 成咧紅毛燒按呢咯，了伊會伊會，你就總之就行入去，你就講是，按怎無相的往這種哈，你看咯，你個一間的你嘛知講啊，較嘟嘟逼的，對你咯，你隔壁的哦。後來咧，我是做甲同擺，我家講我莫做，because 咧，伊遐一間厝咧哦，伊的樓頂的這只的這個，because before 這新的 hotel take over 啦，有陣時就一人做咧 fine dining 的嘛，所以我 friend 是 owner。嘟 hotel。黑黑嘟。啊，你淡仔 not not 隔壁隔壁啊，in between between Gleneagles。啊，等我帶我都等帶我咯。黑嘟比我告訴，黑嘟比我告訴。來來來來，講你講了了，我講。這是真正的就，了做一個咧哦，伊有一個查某蹛古早佇頂邊，予人留了，伊後面食久食久食久的啦，伊穿紅衫佇邊監死了就，所以彼邊的伊嘛是一個 bungalow 的嘛，福建人 bungalow 咯，所以說伊吼監死了，所以嘛換甲誠濟手咯，了上擺這個 owner 買起來，咧伊做 fine dining restaurant 咯。你做做做了嘅時，and then 你時成日講我一共人個了我做做做了我by before 12點我都被走嘅就，你無呢就你看咧就，了你說講頭一道個人咧，一大邊掉一掉了吼，穿個紅衫，你看嘅咯，按款咯，但講啊，真吉利嘅咯。了咪往做嘅時，當初去看啊，共共伊 own 伊 owner 嘛，一個講講講下啦，阿妹哦，九點幾一個可能啊。你人生講我 one part 你 body 就靈嘅，你我計講是講無啦無啦，會講歹，你別甲我講啊，你我想，咱應該無幾會家己唱嘛，彼個時我閣無我閣毋知個咋，了過日伊工人共我講啊，邊個衫共我講，伊講欸，出發出發啦，我伊講伊講無等夜時啊，看著伊物阿姐咪個了，啊喏。啊！啊，這是真係。哦，喲，來講下啦，哎喲。來講下講下講下。你個是 last one，共你講啊，無等放予別人講啊，我咪係你啊。OK，the last one 咧，佢是特別頂嘅啦。OK，伊是這個做麻油就出名哈，我咪講名啦。做咩？做做麻油。麻油聽嗎？你講喂。啊，我 cousin 呢樣是做，伊是做 property line 嘛。所以嘛就俾佢 sell 咯。你嗰陣是 Japanese restaurant 啊嘛，係啊，你麵麵也對啦。你樓頂都睇下，你頂都睇下，嗰陣隻個嗰陣隻個樓頂櫃子是樓頂就對面嘛，樣嘢睇下做 office 嘛對。伊古早的人攏把邊人，伊攏問伊吼，彼個阿姐個肥樣在，本是上款的攏吊暗到對面的穿紅衫的，了就跟你把啥物啊？原來嗰陣講讓 owner 就 owner 是吼，你 Japanese restaurant 是欲賣予這做咧麻油的咯。In the transition 的 time 的時啊，我嗰陣嘛就去看嘛，講你落啦，物個隔了物個，哦，這新水樣隔了咯。都伊咧就共這個查某伊彼個名比名對對啊，你講個名hostess 啊，彼個 hostess 應該樣做 afternoon shift 和 morning shift 嘛，right？所以伊樣嘛是啥 morning shift 做到啥到到 lunch time 樣去睏成5點，反正樣6點幾個才 start operating 啊嘛，所以嘛，了伊嘛是就等於叫我就講啊，你過來你過來看咯，食啊物件了咯，所以對對伊個講嚇 OK 啊，我無閒的，講我欲去倒食物物啊，伊講你就是家己食食食了攏，你有家己知你按怎食咯，我覺得 OK 咯，所以嗰陣去到樓頂去食食食的時候，你看著伊你知哦，你嗰陣就青驚，阿姐啊姐啊，叫阿姐啊咩？伊講伊阿姐，你嗰陣就聽驚，我嗰陣個時陣咪比較伊無去講想著可能日本 believe 啦，還是講，伊講欸，按怎伊逐擺共講話佇 ground floor 的，你行起來樓頂，按怎伊會起來過我的咧？你也想講 maybe passage 就起來 OK 啦，無要緊咯，伊食食食到了物件好勢哦，伊就落去嘛是去揣彼個 hostess，了彼個 hostess 樣樣講啊，咪講無來困嘅，明明說 OK 無要緊咯。了過的時講，樣欲食食講欲得學欲買時，嘛是欲傾一傾的，嘛是共你 hostess 講，欸，伊講啊，攏攏閣倒落，伊是共 hostess 講，伊講欸，攏倒落閣有啥物別個 passage 過去，攏樓頂的哈，物物個了咋？你講無啊無啊，伊講這敢若這樓頂，欸無啊，這種看著你啊，你家己講啊茫樣啥？你講哎呀，樣啥誠 lightly 的跟你講，哎呀，伊看著彼個阿姐啦，物物件，伊講你看著阿姐，講你後頭來時，你愛賣這這 bungalow 時，你欲拜伊的，才會 successful。你每項是講我是 Christian 袂使拜，講阮較濟阮來拜伊的，講就是你信的人吼，伊就特別 show 予你看的，我講，哎喲，existing，yeah。 I feel like 阿姨阿姐是媽姐嚟，無無伊，毋是毋是，伊是伊是正正，伊是 something like something like 人收本的一個了，and then 伊是養養彼邊的工人是叫阿姐，because 佢嘛，啊啊好喏，加拜伊。你講伊是 something 嚟咩？我無聽到啊，你掛去。伊 something 咩啊？咁我是講咩法咧？咁你講 something，伊是 something 係咩身份？伊是咩款嚇？你講伊毋是？哦，無啊。無，我是講我嗰陣看著伊的時候，了啊嘛落來嘛問伊彼個位咯，了伊嘛是講，你就欲去拜伊的，if 你 successful 講，你欲賣這 bungalow 啦，但我嗰陣共講我是 Christian 嘛，了嗰陣共講有啥啊啥共講 apologize 講 sorry 沒有，but during that time 是 I wrap up 時，嗰陣講，哇，伊毋敢去講用 Apple 還是啊過 evening 彼個 time 就，伊是早早起去有人的時間咩做做做做咯。了帶 owner 咯，了 now 你看樣彼邊吼，彼個做咧，別講我哋無以為哦，你看有冇做生理哦，是做生理當然就阿妹攏係無車大邊，有一個 uncle 過呢，但無人住內邊嘅。誒，你講面啊，是大 Jones Road 誒，還是你講係 Anson Road 嘅？Anson Road，Anson Road。哦。啊，你看伊樓頂有一個 roof 嘅，那邊位咯。所以伊看到，你個人看到嘅是，伊伊看咧，就是係你 hostess 面嚟嚇。啊，伊是看到，because 伊講因為係 hostess 共講嘛，哦，OK，because 你欲食你是嘛，欲看講啊，你物件歹啊、糖啊，點你欲食嘅嘛。伊嘛去樓頂，誒，我個人是講，誒，按怎去嘅時候，看到伊你咩起來嘅，伊毋是講伊欲去倒啊，物 something 款嘛。了我個人問 let go 咯，了 after 過時，the next day 來 check 嘅時候，被被 wrap up the whole thing 啊嘛，the final sale 嘛，你個人會講，誒，如果別個位 passage 會起來哦，你講無啊？你看下你樓梯呢，伊講無，就是看到你咧，樣樣看 each other，講講啊，嘛是看到伊咯，你講啊。伊無看，伊無講真正看到，伊 clearly 是一個，伊是 assume 講是伊 hostess 啊。啊！伊看到是 hostess 面頭，伊無共講，然後就真啊！伊想講你行樓梯嘛，了你伊伊想講，誒，我先行去，啊，所以成大伊伊看你大合，伊伊行伊個伊個啥講伊行咯，伊是行到伊行啦，你看。成個學我細漢看到啦，我我成講為茄子誒，特別特別共你講，if those people 經驗下咧 before 啦，還是做下咧麻油的啦，你共人講啦，人 definitely 講，because 趁下咧麻油唔家己做咯，所以我在個講做早起10點喲，service。啊啊！但我 helicopter helicopter 講咧，helicopter 伊講下這正這正，你話邊邊個補充？啊，黑黑嘟啊，黑嘟，哈哈哈哈，黑 house 哈，伊啊，我的我有一個朋友是做合併的小細啦對吼，所以有一日是伊就 entertain 啊，伊的 client 啦，伊 entertain 伊的 client 啊，食 dinner 咯。這是一個啊2年前的故事，係啦，你伊就 entertain 伊 client，這是他他對 house 就得咯。伊伊真正我啊 Gleneagles Northern 邊啊。哦，OK OK OK。嗰邊 hotel 咩？有啦。對對對對啊！啊啊！你你在 Starbucks 咯，嗰邊有一個 Starbucks。beside Gleneagles Starbucks，嚇一邊啊，係 Starbucks 有一個 bungalow 嘅。係啊。嗯。我當見毋是辦一 hotel 了咩？毋是辦彼個 hotel 了咩？佢 hotel 閣有個，tapi 伊個。佢個 hotel 名 V 係嘛？嚇，彼個 V 啊，毋是彼個 V 嘅 hotel 了咩？有，伊是 in between V，伊伊 in between V 加啊 Starbucks。啊，because 我知我知。 Heritage 係嘛？這隻 facade 係嘛？毋是咩？無，伊個伊個有個嘅，個有個嘅啊。但伊後尾有伊 hotel 有有嘛？對，有 V hotel 是佮伊是 separate building 嚟。哦，really？啊。 Tapi 伊接過嘅，伊會接過到伊 lobby 邊仔，伊接會過嘅。對對啊，伊 lobby 邊仔會通過。啊，tapi 樣看啦吼，彼個伊袂，伊彼個彼個彼個 heritage，彼個是 heritage building 嚟，所以人袂使貼破嘅。對，這是還沒落，佢還沒落位，還沒落位。咗都我唔知啊！誒，是是會 MPH。 MPH Jalan Sultan Asman Azlan Shah, I think. 啊，蘇丹阿阿蘭沙。 Tapi 我毋知彼條路是佗落。 Hello hello。 Glen E Glen Glen 你嗰頭整嘅條路啦。啊。啊。 OK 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 OK。啊。啊，了了我朋友是伊嘛 entertain 伊 client 食 dinner 食到個10點半，欲我10點了，伊人閣講話講甲，because 這是伊 regular client 嚟做，所以伊人誠練的嘛，所以伊人講甲誠熟了咯。了，彼個 regular client 好像啥 zone out 去者做，伊直直看著伊的伊有 staircase，所以伊 regular client 是 face 著 staircase，伊的 back 是 face staircase，所以人是 opposite 嘛對。所以伊直直看著你 staircase 做，了伊就講啊，我愛轉啊啦，我愛轉啊，我莫講了。咧伊就真正記錄啥物事攏哦無了，我愛轉啊，莫閣講了。所以伊嘛誠 rush 愛轉啊，我朋友就啥按怎 immediately，所以啊個 around half an hour after 伊 left 啊，我朋友就 call 伊講，欸，啥物事共你？我有講淡，我有講著物件了，你你無歡喜共我？伊講無啊，你有影愛我共你講，我講愛啊，我來拄你捌你啦，人講。所以人去 mamak shop 哦，人拄到 mamak shop 個12點幾半暝啊。咧伊就共伊講，你知啊，我看著一个人啊，啊，一个查埔啊，啊，穿一个古裝古裝 Chinese 衫，伊是番仔來，伊家己是番仔講，古裝古裝 Chinese 衫，了啊，伊徛佇樓梯，伊看著我，我共伊驚甲伊爾。了，我耶，給我非常。我朋友就問咯，啊，伊獨咧，伊徛樓梯看我，阮對面閣有 guest 過咩？講無啊，阮對面冚啊，阮無去對面啊，咪 only for private function 爾，今日都無。了，伊就講哈，我就是看著咯，我我較驚爾。了，我朋友 the next day 啊，伊就去直直去 search 看做啊 history of 這个厝，你知這个點做。So 伊揣著幾若个 old pictures 啊 of 伊的 past owner，你知？喲，我愛，我看無。所以伊有影揣著啊，Google 的位啊，朋友予我看，了伊 send 予伊的 friend 講，啊，我揣著這幾若個 picture 啊，哦，on 啊 about 伊 past owner，毋知是毋是，按呢款古裝 Chinese 衫就講，伊講對，我看著這款人。我看喎，我看你小英，你使揣我，我毋知你講大陸語，所以我未 Google 著，所以你往你往去揣看，揣個攏知人去揣啊是叫啊。我 try 揣看。哈。我唔使講，我唔使講，你講你朋友坐啊，你所在哦，是毋是上個我坐咯？我講我共你講，我共你講有講話啊。我係是全部都看啊，全部我樓梯的咯。了我感覺講，欸，按怎阮捌誠冷的，真正誠冷的，了阮捌成個 normal，你個講個 aircon 歹哦，可以伊樓梯是按款嘛？你入去 turn right 就是伊樓梯啊嘛對。對對對對對。啊，伊是遐個 turn right table nearest to the 樓梯。我的時間非常薄，因為我是喺個 corner 位咯，maybe corner 陰陰啊，because 嗰邊誠暗的啫，伊無，因為伊是 heritage building 樣賣看那個線過啲 side 嘛，所以這成成 table lamp 啊，可能。我先毋知啷個。你講看到查埔，是看到查埔的。啊，我是是查埔的啦，較濟特別 those people who 活在樣知哦，因為這份 circulate 誠強咯，因為這是這無像的，佮你阿姐像無像阿姐像的。阿姐是麻油，無無無，阿姐是麻油的。 OK OK，這是你學。了這個這是。這個啊，這個予你看是按怎啊？伊在無時間，你一條條看，予你條條到一點哦，你看啊，這樣衫你毋驚。有驚。嗯。欸，我淡薄啊，我但我屎都無欲出來。嗯。我屎。我屎欲出，我 after 食食了我 lunch 我我食食了我屎都欲出咧。了啊，就這樣欲爆槍過，before 我屎出。擺擺擺個隻呢？我愛無啦，這有哪隻有得放？豬豬妹，豬豬妹。我無啦，個 B。我喵，我哦，我喵我問台灣吼，你知無人啊，像我阮睏的時候，阮有含眠抑是夢著尪公的，伊是按呢款的。毋捌。嗯，大粒頭。 Actually 我我放著兩兜啦，啊只是啊無啥尪公啦，一個是見仔尪公咯，了閣一個是 like 倒一個叫你尪公，叫你尪公呢一個。我毋知名哦，有你你知影這形有出手的，伊伊一直一直是食白。白。哦，叫啥物？我我毋知名。我來就白咧。哦，名物名物。伊叫咩啊？關公。關公？今今仔尪公關公啊？今年尪公啦。哦，今仔啊，你看這邊喎，一個手的，毋是尪公的啊？伊，阿那我我毋知影，我是毋是阿爺我袂曉哦。關公是伊是 general 來。關羽，關羽，你捌聽？關羽。關羽。關羽啊。這邊是關羽的。 OK，maybe 你 maybe 你是看著伊皮哦，你想是個另外嚇，還是伊這隻？伊伊的 statue 紅紅的，紅紅烏烏呢。我我我這邊有捌跟人講的，了我有時要去拜，我叫阿爺，了有我夢時哦。關公是啊，關公啊。 OK OK，所以伊毋是講，伊毋是關公啦，伊有拜個尪公的，所以伊會這是個尪公是這邊番薯樹，啊咪這邊個樹的，這邊個。對對對對。 OK OK。哦，特別當時伊面愛，some of the statue 伊面是愛。特別這是你就啲個人啱嘅，你是就啲個人啱，個人啱講啱未看到嘅嚇，啊，捌捌捌看過嘅人講啦嚇。嚇，但當我去拜就是上上按呢款嘅，所以我夢伊伊伊是毋是上家講下咧？講講哎，我愛行上落去北京甜的，你知彼个咖啡啊？他那有一個 international house 啊，啊 international school 的，你知？哈，水滴咯。啊，但係哪有嘢講來彎落去的啊？有沒有鴨卵腳？嗯，是鴨卵特別嚇，咩特別？哦，我知打嘟。啊，something 可能係。打嘟是 American 嘅，等下。我啦，蛋 B 蛋 B 蛋嘟。哦，蛋 B 蛋 B 蛋 B 嚇，你落去彎可能是伊嘛一個人硬過。落山啊，落山啊。講下個，係你，I think 係你是阿爺嘅咯。伊成是阿爺。我無錯，我無錯啦，我無咩錯。一邊是誰食的？對對。啊，一邊是食玻璃來。玻璃。好，OK OK，咧就可以講可以講按呀按呀，你個看夢著個硬講，你個夢著咩？然後嗰陣你嗬，我毋知是蝦米尪公啦，然後actually 是當時我夢著的。係啊，Griva，真奇怪，真奇怪就是我夢著吼，按怎講呢？啥？OK，我佇厝，我放咧佇厝咯，了有尪公倒咯，了我夢著講我去拜彼個尪公的神的時候，了我去拜時哦，嘛是拜了伊了，了我共伊講。啊，尪公講啊，保庇我物件是，伊彼個尪公的，伊的這個尪公吼，伊會叮當了，閣看了我，阮聽我講話的。我我未看，我未看，到底是我會夢著尪公彼物件是好的這，還是歹物件咧？大粒頭夢著神啊！哈，對，啊，比這個這當時我夢著有神啊，當啊。reality 啦，我無看過，啥物，伊是來一個老阿嬤來，可能咧一濟一濟款吼是來古早一個 shape 按呢款的，哈，咧一一一隻老阿嬤咧一邊 Q Q 老老的款的，我感覺應該無看你尪公啩。好好好啊！我想法就是夢著神的物件，就是 can see can be considered 好咯，but at the same time there is also caution 咯，because 有當個物件你夢的時，it not necessary 神，tapi 伊人會做你看成個神的呢？做你看成個神的，it's like doppelganger 啦，shape shifter 啦，whatever you want to call it。所以伊人會做下你看成個神的呢。Tapi it depends on context 啊，你對這條，你家己這條想看，sometimes you don't have the answer immediately, but over time, you will figure out the answer. Okay. 我本來是我夢內面哦，想講我拜啊咧尪公啊。了，按怎你聲咧霧的？按怎你聲咧霧？一潛水，一潛水，嗯。你喺個枕頭內面了，你講是你唔係？無啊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 ！無我驚我有時有時困了時，你在枕頭會掉嘛？嚇，OK 哦。嚇，你較明啊，較明啊。你人講你較較拄地厝啊，我揣著你較個小英啊。啊叫小英啦，你叫 Yeah。錄錄。有我驚，我驚，我真係驚。你講起彼個陳松本啊，有嘢講下你，同埋講下你 area 你另外人講的啊，攏捌聽過。你知彼邊有甘榜的嘛？對，啊那甘榜了，佮一個唐人甘榜，你就彎過來咧，伊甘榜都會底啊，你媽豆邊吼，因為你媽豆邊攏捌聽過一個故事。欸，我聽我 friend 人講的啦，伊講吼，伊certain month 啥物日子的時啊，伊有一個查某來國國門的來抱伊囝，咧伊共攏討牛奶的，伊暗暗捌捌捌，我捌聽。個個喲，我捌聽，我到陳松本啊嘛。啊，了，and then 了，彼个吼，有間厝，你就彎落去呢吼，你就彎可呢吼，了你伊一甘榜你嘛彎落去，嗰邊有啊幾隻隻啊，彼個另外參唐人樣大本啊邊。我知我知，伊欲去彼個伊個 reservoir 邊。哈哈，了就是我朋友講吼，有啊，可能咯，了有一當的時咧，Christmas 的時，我就帶伊去 celebrate 咯，because 𪜶彼个𪜶袂甲了被搬嘛，𪜶甲了被搬走啊嘛，了所以𪜶放掉我咧厝爾啦。了我去的時咧，彼个 Christmas 的時，哇，甲了較 happy 呢，就食 dinner 到外口咯，啊。伊伊啥有彼个，因為伊伊大邊較早時伊啥淡薄啥山邊啊，你嘛，你嘛爭啲個聲，就甲了好咯。即有老狗，呢隻老狗。哈哈哈！我聽到啥個，我這邊講講講話哦，一啥聽到啥個講，啥，我不要甲你講，伊啥毋是 holography，即啥，阿飛講話哦，過咗啥 few seconds 哦，有別人講話呢個，伊啥講啥，我。哈，就往正講話講話，隔了往嘛正講話咯。伊成日講，after that 過咗幾 second 哦，佢聽到人講，聽人家講。 family 不能講話喺度，你等我朋友啊，伊家搞啦，伊講講啊，哎呀，伊講免驚你講，來來，啉碗啉碗啉碗，伊講伊講，這是亂講的哦，伊伊伊亂會聲啊，攏舉去遐咧山頂啊，伊特別講就喲。伊 repeat 特別啊。哈，特別 actually 哦，你聽時哦，伊會哈咧啥，哈咧人講的話聲，伊。伊我毋知是人還是啥物物件啦，maybe 是 monkey 咱毋知啦。特別伊成日講你你無明白人講的物件咯，啊嗯。哦，伊成日啱啱啱啱參參呢。我共你講，嗯，我特別住住住住，這是住住來。個 feeling 個 feeling。哦，嚇嚇，誒，等等，等我會唔會 clarify 啫？你講係你聲係啊？伊講話，成講你聽人講話講講，你係是你個聽到伊個另外一聲，特別你聲，你毋知講啥物，特別伊個成個秘密亂講的話，pattern 啊，呐。啊，哈哈！你啥 example 應該 French 喎，就落來是頭一間咧，後尾第二間、三間樣誠濟嘛，大內邊隔了的嘛。是落山嚇，你去到落成落山尪公那邊啊，落山落山個去對。啊，落山吼，伊隻尪公邊一隻彎嘅吼，伊啊，你隻 direct 彎嘅吼，immediately 無夠，maybe 10 feet away 彎，不再彎落去哦，伊一間厝的厝後邊有一個阿毛板房的啦，然後你看到藍藍無大的，所以我對考伊就伊樣，你這樣就是叫做 extension 我考我特別濟嘛。我 I'm trying to say 是講吼，我是 rasa 誠奇怪哦，特別 for 我 today，我 maybe 我無講 rasa 是鬼還是啥物啦，but 伊啥一個 phenomena 的 action 啦。誒，按怎講啥人大聲講話就？你講講講話時吼，就我就 stop 爾吼，啥？但是你講話你攏笑哈咩咩，咱嘛是 stop 去者嘛，就對的嘛對的吼。你伊無夠 few seconds，所以我外面伊彼邊 carry 有一個 conversation，想想不想，例如講咱就有七八人啊，伊啥大邊阮五六個人，可能就。像伊是 echo 呢，特別面前是 echo。哦，像 echo 特別是別人講嘅咧，毋是成個。哈，你特別咱袂聽就是講language 啦，伊啥講人講話特別啥，maybe 到下你 bubble 內面話，你就只講咕嚕咕咕咕咕，就就。你淡薄餓尿嘅聲咧。你是啊，啊，所以你講就講，誒，你講本點嘢就，after 我 realize I think quite a while 啦，after 我食我食個 dessert 去啊啦嗬，你我把個 realize 啊，你講把個 realize，after 我就 start 點，我 realize，誒。按怎想，按怎直直人講話講講完咧，你講點是點聲是，哈你是是我 friend 的嘛，你伊伊講講哎呀，不要緊啦，伊講無啦，伊講你老狗啊咩咩啊，我我也無困啦，攏攏伊本共人咯。哈，你講來啦，另外另外，I think 伊媽都應該是知啦，because 我本無 chance 解嘛，你講伊媽都 pass away，but 我問我 friend，我 friend 講伊大學邊嘅時候，伊看到隻物件，伊講，了伊就講啊，哈你先啦，頂了 after 這個時啊，我就 realize 是點聲啦，就 means 主要是我 realize 是點聲時啊，伊搞特特，只只只只只搞了 start 半暝，我同你講，搞了又驚啊，哈你是 almost 2 o'clock in the morning 啊，知哦，咪你講我，咪你講我成。啊，人就講7點幾往來，實食 dinner，食到 maybe 10點幾啊，我嘛是 lay out，了我嘛是啥食其實講話啦，啥食飽了嘛是講話講講講咯，1-2 o'clock in the morning，因為煮好講，because 彼邊食冷的嘛，話冷冷食爽的嘛，哦。你嗰時我就是我講會會發的是我 realize，誒，按怎講話咧不有別人，because 彼個時攏阿個啥，maybe 10點幾11點，別人嘛就做 Christmas 的 party 對毋對哦？對哦，你或者人就無拉衫嘛，啊，種我是講，我就感覺講，我就因為咧了咧 conversation 也無夠 few seconds 啊，樣 carry on 哦，伊不想講按呢款濟人，我不要共你 explain 啊，伊彼個 situation 咯，but 到到我 realize 點聲時啊，一隻狗肥啊，伊甲了實分離個了咯。了我共你講係你是往往個了分 half drunk，啊你是往解講，OK auntie have Merry Christmas，往一頭個了，我車走我了。哦，喏，伊嘛無橋來，你是老狗。你在彼邊哦，我捌去，我捌去白，我毋知你捌做過。你你知講伊彼邊邊啊，有落去，還是伊邊啊有一條 pipe 啊？伊 pipe 是到頂面 reservoir 落來啊，毋是北吉地的 pipe 是。就在彼個嚇，彼個邊啊 reservoir 人行海景的啦，邊位只垃圾本的咧。彼個這是到底彼個，但我講你跟人講彎三一個呢，搞到對對，邊啊出哈，你啊彼邊吼，我捌去，我捌去彼邊啊，我是去行，我是去爬伊個 pipe 的就伊 pipe 伊哈，所以我人你 pipe 誠大條的嘛，所以我人頭一跤啦，我頭會曉行行行了，我會教我哥教我姊伊樣朋友一定共我出來去，那是我細漢了，我行行行行到一半吼。伊去一直一斜斜斜斜斜斜按呢呢，伊去到一個位時，有一地啥 concrete batu 按款，你伊 pipe 就 start 起按呢啦，伊 pipe 就 start 起斜啦。你我毋敢去的，我驚我直直骨啊，所以我就當袂緊亂去啊，我就真等咯。然後我頭尾坐了，太真真正坐咧，早起啊，這是早起閃咧，晡4、5點就啦。啊！你我頭尾坐坐，我無想無步行，我就無驚，就 I mean 是按呢款嘛，成個花，成個伊是成三成沙巴特別貴貴嘛。你可能我直直看著一張，叮當那隻，那是因為聽咧奇奇怪怪的聲，我毋知伊，我是懷疑是老狗啊啦。是啦，老狗啊。伊聲，特別我實驚了，我實驚了，死死死毋知來靠我。來看就滷啊！毋知來靠我我我驚了，直直聽著伊哦，好像這邊咻咻咻在，彼邊咻咻咻在，你伊就聽著，嗚嗚嗚嗚嗚，那個聲。啊哈！其實我去 camp coronation 都係咪去？我咪是按呢，是按嘅，我明晒嘅吧。 coronation 真驚人哦。你我不曉得。我講起幹嘛？幹嘛講起你講嘢，我共你講下你幹嘛？你講下你為何？舊陣我咪白講，你講你拜邊嘅咯，你白白白白白哦，這是我白是，usually 我3點幾下晡我去的，我古早讀冊時，我就歹時我會早啊去的遠哦，然後用個新的所在我去哦。去去去的時候，我 realize one thing maybe 啦，maybe 我有幾若個有 period，特別我有參淡薄查某去的啦。我大家去頂邊的北的時哦，差不多的時啊，你 rasa 啊 sudden 的哦。無聲去的喎，當時咱白時嘛講有老狗的聲啦，有狗的聲啦，聽嘛，就叫的嘛，變咗個煮的嘛，一擺哦。特別我去到彼邊時無聲去哦，你我一間朋友咧，我共你講伊看著物件，我共咱食不食，咱共伊講哦，你莫講莫講啊，你這是3點幾下晡，我白家去對面就來我 4 o'clock 按呢啊，哇，伊會一吵掂去了，我有一間朋友，伊較大漢過我啊，伊共我講，OK OK，會使咱 just 講 U turn balik 咯。所以我 U turn balik 時哦，特別彼個是逐逐人本是頭頭誠驚咗，because 乜若有彼下晡無聲無啥物 sudden 掂去按呢。你我落來的時候，到家講嘛，逐擺講你 batu concrete 位哦，講就落來彼個位哦，all the 聲 come back 了，everything come back。我毋知講是 maybe 這個啊，你 twilight zone 哦，毋知啦。當然啊，對啊，對啊，一打我朋友，我朋友計，我朋友嘛是叫我講招，我共講 after that 我毋捌爬咯，我我爬幾兜爾過啊，after that incident 我毋敢去咯，真正驚我咧。我一兜看到老狗我就驚咯，毋敢去啊。但呢個個恁個係要翻入死啊！欸，我把你個想到，你講啊，彼邊有通去掠魚的，有一工的。啊，對對，頂面的。哈，我捌去彼邊吼，我捌個想到呢，我閣會記過，我去伊掠蝦掠蝦，不不不，彼個彼個啊，Tanjung Bungah 彼邊。哦，別啦，你講下你拜嘅位。啊，拜位拜位，我捌去彼邊掠魚。就停起的嘛。啊，掠蝦掠蝦，伊伊 batu batu，然後你去講那邊掠蝦驚的哈。我捌想到呢。小個是來檳榔啊。這是你知到佇 Tanjung Bungah，會為水佇路行落來嚇，你去到一個位彼個彼個啊，這個 Deaf School 了呀。啊哈。 Deaf School 你行到尾的時咪特別 turn right 咯。落山，turn right 去 clinic 嗰邊嚇，但 corner 咯，你 corner 咪是一個硬江嘅咯，你個硬硬江後尾嗰邊就是趁去，我會去掠蝦嗰邊咯，掠掠蝦有一道我去，你無關係個貴啦，我手會 scar 過，我手啊，我隻手以後，伊有一個隻手都手啊，等我揣我 scar。誒，你講係你記得啦，講到嗰邊嘅啊，是係你白邊嘅嚇。就是講的嘛。伊毋是白邊的，伊是敢若一個大埔的紅光咧，伊有手手邊，甲兩番咧有一個白在頭。大邊嗰是見人講啊？格林硬講對。講的，啊你格林硬唔捌看過哈咧。嗱，你去看，你去看 chat 啦，沒有攞咧。無特別伊食學的伊邊咧頭前有一個好勢，因為啥物事我會啊，逐擺講起我會記得，because 較早當去參我 friend 住彼邊位的嘛，然後伊彼邊可能人講誠城咯，伊彼邊但就每個人住彼邊應該是誠知這個啦，because 哦，伊較早食細爾嘛，你用做伙大嘛，彼個彼個人講就是帶樣的咯，比如彼邊有誠垃圾物，踮只 accident 哦，伊 accident 哦，就是食人邊啊，曉的就，伊無插賭，伊直直是食食的。然後所以人當因拜咧，人叫咧，彼邊古早古早來，毋是我 friend 的 time，就面是媽的伊伊媽的 time 哦。啊，人 Chinese 啊、Malay、Indian 甲了是相的做，因為 Malay 啊，人甲了 together，人去做了哦，contribute 啊，啊，有人無力嘛，就予巴肚啊、cement 啊，攏這樣起哦，咧樣拜咧樣有 every year 樣特別有做這 prayer 按攏就對的啦。我是聽我 friend 媽的講的咯。啊！欸，我唔知這個講，因為我毋捌看過。我當然個講到等下 before 小但是 because 只等咗兩點。我係我看到你 live chat 無你看到的嘛？咱講你咪聖杯聖杯是聖是啥物聖？聖贏的聖。對，同埋咱講贏。啥物聖？聖聖光的聖，無毋是聖光的聖，聖光的聖是啥個聖？啊，贏的聖啊。贏？贏的意思啦。聖光，聖光，Victory，聖杯，聖杯毋是聖光，毋是聖光嘅光，毋是伊毋是聖光嘅聖喎，伊是聖啊，Victory 嚇，Victorious 嚇。聖啥物？但係咱講係杯啊。 Mandarin 是是按怎講？勝勝聖杯，勝利嘅勝。哦。哦。啲啲啲牛毛晒嗰啲 Mandarin 就講真係牛。 OK OK，來來介，help 我介紹我夾特別夾邊啊！這禮拜特別夾邊呢，就是誒誒，淡啊誒，個人講按怎你背背嘅獨立頭，了個有誒古靈啊無個比叔叔啊，鵝鳥。多白鵝鵝糖，唔是鵝地肚啊。花鹹甜，英國中毛毛菇，袂使講 helicopter。做咩 helicopter 咧？個字講開。做咩事我學啦？對面是福建，福建無伊名的數。直升機，好哩，唔啦，helicopter，好跟我叫做啊。好奇怪。兩個直接個直接播啊，講個兩下。嚇。八點啲。拜拜。好嘞，拜拜。拜。拜拜。啊，了個有到啲 Skype 那邊，毋是 YouTube 那邊。我係攝咯。 YouTube 那邊嘅人啊，頂一禮拜 episode 咧，就欲這邊訂了啊，這邊是訂 subscribe subscribe 咧，訂入正咧，伊通知你若是有現場做錄音嘅時，會通知你。拜。拜，OK，困，小丹。